มื้อแลงนี้ซุมหมู่เจ้าสิไปเฮ็ดหยัง มื้อแลงนี้ซุมหมู่ข้อยสิไปฟังลำ ขอฝนอย่าตกห่ำ ให้ฟ้าแจ้งจ่างป่าง วันที่ 10 เมษายน 2568 นี้ หมอลำเสียงวิหค นกพงศกร สิทำการแสดงที่บ้านโคกสว่าง ตำบลคำม่วง อำเภอเขาสวนกวาง จังหวัดขอนแก่น พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร น้องอาอาย น้องคอปเตอร์ แพรธิดา ออดปานดำ พัชรา ตุ๊ตู่ แวว มิน ลุยเอท ทอฟฟี่ ปริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ญานุ ญาคิง กำนันแพทย์ จงอาง ยายสา ยายไฝ อู้หูย ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 10 เมษายน 2568 นี้ พบกันที่บ้านโคกสว่าง ตำบลคำม่วง อำเภอเขาสวนกวาง จังหวัดขอนแก่น ม่วนและสนุกแน่นอน